हाई गाइज़ सो वेलकम टू एमजी किशन चैनल सो गाइज़ वीडियो लेटे मनम सो जोमाटो विधा फूड आर्डर इवाली अंड आलो अदा लोकेशन अने आलो पेमेंट मेथड मैं यदा चूज़ कैंड आफ इनफर्मेशन कंप्लीट वीडियो वीडियो चैसे गाइज सो आलरे मैं सो स्विगी गुरी चाल मंद अगर सो स्विगी गुरी वीडियो चयन जरिए सो स्विगी ऐप इंस्टा चेयर अंड आलो दिन आर्डर इवाली एमजी किशोर स्विगी अभी आटोमेट वीडियो वस्तु सो अभी चूसी अंदर आर्डर अने गाइज सो इनके वीडियो वेसर की सो ऐप इंटरफेस अंड आलो यदा मन ईटम्स चूज़ अंड आलो होटल्स अंड आलो मन सो मेन कैश बैक यानी लेकिन सो ये आफर्स ये मन सो दी पर्सेज वैज़ मैं सेलैक्ट क्लियर एक्सप्लेन गाइज सो चाल मंदे सो आर्डर इच्छे बटे कोई इंस्ट्रक्शन अच्छे मन बेसीक पाटा अलाकेंटे मनी अने सो मन की आफरल वे चांस गाइज सो फर्स्ट आफ् आल ने ऐप ओपन गाइज सो ऐप ओपन वाटे मन की विधा इंटरफेस मन की सो ई विधा डिस्प्ले अ सो इकड़े मन की डिफरेंट कैंड आफ ईटम्स अने डिस्प्ले अंड आलो पैन सर्च बार अदा सर्च चये एवना सर्च लाइक फूड ऐटम्स उवी सर्चु लेर रेस्टारेंट ने सैलक्ट गाइज सिंपल अंड आलो इक चूस मन की चूँ ईटम्स अच्छा कदा फर एग्जांपल नीन ईटम सेलेक्ट इक सर्चेक सो वन नीन सर्च तरह इक मन चूसक चूँगी सो इक वीटल मन टाइप मन सर्चे बिर्यानी चसा का अंदर मन की चला कैंड आफ्ते कैटगरी उन्ई गाइज इक चूसक डिफरेंट कैंड आफ डिशे मन कदा सो इंदोटे जस्ट मेरूद कैटगरी सेलैक्ट फर एग्जापल सो वेज कावाली वेजन क्लीक ओनली वेज इन कैंड आफ हॉटल्स लोकेशन अवेलबल अंटोक वेज చూపిస్తది సో ఈ కైండ్ ఆఫ్ కూడా మీరు ఏంటంటే ఇవన్నీ ఎందుకు చెప్తున్నా అంటే మీరు ఈజీగా షార్ట్ కట్ అయితే చూసుకోవచ్చు అండ్ ఆల్సో ఇక్కడ చూడండి మనకి పర్సంటేజ్ ఇచ్చారు అండ్ మీరు ఎలా పర్చేజ్ చేయాలంటే ఇక్కడ చూడండి గ్రేట్ ఆఫర్స్ అని మనకు కనిపిస్తుంది కదా సో పైన సెర్చ్ ఉంది కదా అక్కడైనా మీరు సెర్చ్ చేయొచ్చు కాకపోతే గైస్ సో మీరు గ్రేట్ ఆఫర్స్ అని सो मैक्सीम चूसको पर्चे मैं आफर्स अंड इपड़े नीन हॉटल पेर सेलैक्टा इक चूँ विधा वे एट कैंड आफ आर्डर्स अने से मन की अंतना ब्लैक अंड वैट हॉटल केंटे दिन मीन इंदो अभी सो अवेलबल्लोर गुर्तवाली इप्ड ने जस्ट हॉटल नेमने सेलैक्टी आ हॉटल्लों सो फेवरेट डिशेस उन्ड आलो हॉटल्लते ఏదైతే మంచి రేటింగ్ అనేది ఉంది అండ్ వెజ్ ఉన్నాయా నాన్ వెజ్ ఉన్నాయా వాట్ కైండ్ ఆఫ్ ఫుడ్ ఐటమ్స్ ఉన్నాయనేది నేను జస్ట్ అయితే సెర్చ్ చేస్తాను గాయస్ సో ఇక్కడ చూడండి మీకు ఏవైతే అవైలబుల్లో లేవో అవన్నీ ఇలా రెడ్ కలర్ మార్కులు అయితే మనకు చూపిస్తారు సో మీరు చదవక్కర్లే సింపుల్గా చూస్తే మీకు అర్థమైపోతుంది सो नेक्स्ट एपड़ना ओपन चेसन तरह मन इलाकोस्ते मेरते सो ईजी अवेलबल अंड आलो नाट अवेलबल चूस इक चूँ फस्ट आफ् आल ने इकड़ सो हॉटल नेम अने सेलैक्टा सर्च इक चूँ मन को आटोमेट हॉटल नेम अच्छे कदा सो इक मन चला हॉटल्स कई सो अवेलबल इला कैन इला मन की कैंड आफ सिचुएशन मन कपड़े नोटल सेलैक्टा सो लोकालिटी उ हॉटल सेलैक्ट तरह आटोमेट विधा मन ఐటమ్స్ అనే సెలెక్ట్ చేసుకోవాలి చూపిస్తాను ఇక్కడ చూడండి మనకి రేటింగ్ 3.8 ఉంది అండ్ ఆల్సో డిస్టెన్స్ అండ్ ఆల్సో డెలివరీ లొకేషన్ మనకి ఎంత దూరంలో ఉంది అవన్నీ కనిపిస్తున్నాయి అండ్ ఆల్సో ఇక్కడ చూసుకున్న మనకి ఆఫర్స్ అయితే కనిపిస్తున్నాయి ఎంత పర్సంటేజ్ వాళ్ళు ఆఫర్ అనేది ఇస్తున్నారని అండ్ ఇక్కడ మెయిన్ గా కేటగిరీస్ గైస్ సో ఎందుకంటే నాన్ వెజ్ అండ్ ఆల్సో వెజ్ లా ఈ కైండ్ ఆఫ్ ఎవరైతే ఉంటారో సో వాళ్ళే అండ్ ఆల్సో బెస్ట్ సెల్లర్స్ ఉన్నాయి అంటే ఈ హోటల్లో ఏదైతే బెస్ట్ సెల్లర్స్ అయితే ఉన్నాయో అది కూడా మనకి అయితే చూపిస్తారు వీళ్ళు सो वितौट मेरे क्लीक जस्ट अंत आपशन द्वारा मैं चूज़ इकड़ते मन रेट इक फ्यू मोर को मन की सो मेर आर्डर इच्छारको वाटो मन की पैकने कंप्लीट इनफर्मेशन अनक कूड़ी इत प्रति दाक रीड मोर मन क्ली आटोमेट मैं ओक मोतम क्लारी वाले चूपार सो इक मन कास्ट आलो पक्न ऐडन ఇప్పుడు మీకు ఏ విధంగా పర్చేజ్ చేయాలో చూపిస్తాను గైస్ సో ఇప్పుడు మీరు ఎలా ఎల్ల పర్చేజ్ చేయకండి ఇలా పర్చేజ్ చేస్తే మీకు చాలా తక్కువ పర్సంటేజ్ అయితే మీకు మనీ అనేది సో ఆఫర్ కింద వచ్చే ఛాన్స్ ఉంటాయి ఇప్పుడు నేనైతే మీకోసం ఒకసారి సో ఎలా పర్చేజ్ చేయాలో చూపిస్తాను దానికి ముందు ఇక్కడ చూడండి వెజ్ నాన్ వెజ్ అని టూ ఆప్షన్స్ ఉన్నాయి కదా పైన మీరు వెజ్ అనేది క్లిక్ చేస్తే దాని సరౌండ్ అంతా మనకి సో హైలైట్ అయ్యింది
దాని ద్వారా మీకు ఏంటంటే మీకు ఓన్లీ వెజ్ ఐటమ్స్ మాత్రమే ఆ హోటల్లో ఉన్నవన్నీ చూపిస్తాయి మనకి. సో నాన్ వెజ్ అనేది ఎక్కడ డిస్ప్లే కాదు, ఎందుకంటే నాన్ వెజ్ అనేది ఆటోమేటిక్గా డిసేబుల్ అయిపోతుంది కాబట్టి. ఇఫ్ ఒకవేళ మీకు ఓన్లీ నాన్ వెజ్ అనేది కావాలి అనుకున్నప్పుడు మీరేం చేస్తారంటే ఇక్కడ నాన్ వెజ్ మీద క్లిక్ చేశాను అనుకోండి, ఇక్కడ చూడండి పైన నాన్ వెజ్ అని ఉంది కదా, అది క్లిక్ చేయండి. వన్స్ మీరు క్లిక్ చేయగానే చూడండి మళ్ళీ అది హైలైట్ అయ్యింది కదా. సో ఇలా ఏంటంటే మీకు ఏ కైండ్ ఆఫ్ ఫుడ్ అనేది కావాలనేది కూడా మీరైతే చూస్ చేసుకోవచ్చు. సో ఒకవేళ నాకు రెండు కావాలి అనుకుంటే మీరు రెండు సెలెక్ట్ చేసుకోవచ్చు. ఇఫ్ సెలెక్ట్ చేయకపోయినా మీకు ఆటోమేటిక్గా రెండు అవైలబుల్లో ఉంటాయి. సో చేయాలనుకుంటే చేసుకోవచ్చు. మీకు అప్పుడు ఆల్టర్నేటివ్గా చూపిస్తాయి అంటే వెజ్ ఒకటి నాన్ వెజ్ ఒకటి కైండ్ ఆఫ్ అయితే మీకు సో అవైలబుల్ ఆ హోటల్లో ఉన్నవి చూపిస్తాయి. మరి ఇప్పుడు ఫైనల్గా ఎలా పర్చేజ్ చేయాలనేది ఎలా ఆఫర్ అనేది యాడ్ చేయాలి చూపిస్తాను. ఒకసారి బ్యాక్ అయితే నేను వచ్చేస్తాను గైస్. సో వన్స్ నేను బ్యాక్ వచ్చిన తర్వాత మీరు ఎప్పుడైనా పర్చేజ్ చేసేటప్పుడు ఏంటంటే ఇలా హోటల్ నేమ్ కానీ లేకపోతే ఏదైనా ఒక ఫుడ్ ఐటెం కానీ సెర్చ్ చేసుకోనికండి. సింపుల్గా మీరు బ్యాక్ అనేది వచ్చాక ఇక్కడ మనకి గ్రేట్ ఆఫర్స్ అని ఒక ఆప్షన్ కనిపిస్తుంది కదా, ఇక్కడ అప్ టు 60% అని ఉంటుంది. సో ఇది ఒక సీజన్ బట్టి అయితే మనకు మారుతుంది. అండ్ ఇక్కడైతే మనకి చూడండి మీరే చూడండి ఇక్కడ సో వాళ్ళు ఇచ్చిన ఆఫర్ అనేది మనకు కనిపిస్తుంది. సో 60% అండ్ ఆల్సో మనకి 30%, 40%, 139 rupees ఓన్లీ. సో ఈ కైండ్ ఆఫ్ అయితే మనకు కనిపిస్తాయి. ఇక్కడ మీరు రెస్టారెంట్ చూసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఏంటంటే ఫ్రెండ్స్ రెస్టారెంట్ అని చెప్పి వీళ్ళు 60% ఆఫర్ అని ఉంది కదా, అది క్లిక్ చేస్తాను. వన్స్ క్లిక్ చేయగానే చూడండి ఇక్కడ మనకి సో డిస్టెన్స్ సేమ్ యాజ్ యూజువల్ ఇందాక మీకు చెప్పిన ఆప్షన్సే కనిపిస్తున్నాయి. ఇక్కడైతే 229 rupees కాస్ట్ అయితే ఉంది. సో నేనైతే ఇప్పుడు యాడ్ చేస్తాను గాయస్. యాడ్ చేయాలంటే ఇక్కడ మీరు యాడ్ అనే ఆప్షన్ మీద అయితే క్లిక్ చేయండి. వన్స్ మీరు ఎప్పుడైతే యాడ్ అనేది క్లిక్ చేస్తారో ఆఫ్టర్ దట్ మీకు అయితే 1 అని వస్తుంది. ఇక్కడ మనకి చూడండి లెఫ్ట్ సైడ్ మైనస్ ఉంది అండ్ రైట్ సైడ్ అయితే మనకి ప్లస్ అండ్ 2 ఆప్షన్స్ కనిపిస్తున్నాయి కదా. ఇప్పుడు మీరు ఏంటంటే మీకు 2 ఐటమ్స్ కావాలంటే 2 ప్యాకేజెస్ కావాలనుకోండి, అప్పుడు ఏం చేయాలి, ప్లస్ అనేది క్లిక్ చేశారనుకోండి మీకు 2, 3 అలా ఎన్ని కంటే అని పెరుగుతాయి. లేదు నాకు ఓన్లీ 1 కావాలనుకుంటే మీరు మైనస్ అనేది క్లిక్ చేస్తే మీ యొక్క క్వాంటిటీ అంటే మీరు ఆర్డర్ ఇచ్చేది క్వాంటిటీ అనేది ఎన్ని కావాలంటే అన్ని ప్యాకేజెస్ అయితే మీరు ఈ ప్లస్ మైనస్ ద్వారా అయితే చూస్ చేసుకోవచ్చు. సో నేనైతే 2 అనేది ఆర్డర్ ఇస్తాను. వన్స్ నేను ఇలా క్లిక్ చేయగానే మనకి ఇక్కడ చూసుకోండి మన యొక్క ఫుడ్ ఐటెంలు అయితే మనకి సో 2 ఐటమ్స్ అనేది 458 rupees అని మనకు వచ్చింది కదా. నెక్స్ట్ అనేది క్లిక్ చేయండి గైస్. వన్స్ మీరు నెక్స్ట్ అనేది క్లిక్ చేసిన తర్వాత మనకి నెక్స్ట్ ప్రొసీజర్ మీకు ఏ విధంగా ఉంటుందని చూపిస్తాను. సో ఇదైతే స్టెప్ బై స్టెప్ చాలా ఈజీగా అయితే చేయండి గైస్. సో ఎందుకంటే మనకి 458 ఉంది కాబట్టి దీన్ని చాలా తక్కువ కాస్ట్కి అయితే మనం తీసుకోవాలి కాబట్టి. ఇక్కడ చూసుకుంటే యూ సేవ్ 20 rupees ఇన్ ఆన్ దిస్ ఆర్డర్ అని ఉంది. సో ఓన్లీ మనకి 20 వచ్చింది బట్ మనకి మీ ఎగ్స్ అంటే వాళ్ళు ఇచ్చిన 60% కావాలి కాబట్టి ఇక్కడ డెలివరీ టైం అయితే మీరు చూసుకోవచ్చు అండ్ ఆల్సో ఫుడ్ యొక్క మీరు ఆర్డర్ ఇచ్చింది అయితే చూసుకోవచ్చు. అండ్ ఇక్కడ యాడ్ మోర్ ఐటమ్స్ ఉంది కదా, అంటే మీరు ఇది కాకుండా ఇంకా ఏమైనా తీసుకోవాలనుకుంటే యాడ్ మోర్ ఐటమ్స్లోకి వెళ్తే మీకు సింపుల్గా మళ్ళీ సేమ్ ఇందాకలోకి మెనూకైతే మనం వెళ్ళిపోతామో మీరు ఏమైనా యాడ్ చేసుకుంటే సింపుల్గా యాడ్ చేసుకోవచ్చు. సో నేనేమి యాడ్ చేయకుండా జస్ట్ మీకు ఎగ్జాంపుల్ కాబట్టి చూపిస్తాను. తర్వాత మీరు లొకేషన్ అనేది ఆటోమేటిక్గా ఎనేబుల్ అయిపోతుంది గాయస్. ఇది నా అడ్రస్ ఇది. ఆఫ్టర్ దట్ ఇక్కడ చూసుకుంటే మనకి సో చేంజ్ మెథడ్ అని కనిపిస్తుంది కదా, దీనికి ముందు ఒక ఇంపార్టెంట్ ఉంటుంది గాయస్, అది మీరు గుర్తుపెట్టుకోండి. ఏంటంటే ఇక్కడ నేను స్క్రోల్ డౌన్ చేస్తాను చూడండి. సో చేసిన తర్వాత ఇక్కడ మనకి ఏం కనిపిస్తుంది, సో ఇది చాలా ఇంపార్టెంట్. సో ఇక్కడ ఏంటంటే 155 మోర్ దెన్ ఆన్ దిస్ ఆర్డర్ అని చెప్పి మనకి పర్సంటేజ్ చూపిస్తుంది. సో ఎప్పుడు ఇది క్లిక్ చేయకండి. ఎప్పుడైతే మీరు ఇక్కడ వ్యూ ఆల్ కూపన్స్ అని ఉంది కదా, మీరు అప్లై చేసేస్తారు చాలామంది, అలా కాకుండా వ్యూ ఆల్ కూపన్స్ అని క్లిక్ చేయండి. అంటే మీరు వ్యూ ఆల్ కూపన్స్ అంటే ఈ యొక్క ఫుడ్ ఐటెం మీరు ఏదైతే ఆర్డర్ ఇచ్చారో ఆ హోటల్లో ఏ కైండ్ ఆఫ్ మీకు సో ఆఫర్స్ అనేవి ఉన్నాయి అనేది మొత్తం చూపిస్తారు కదా. సో మీరు మొత్తం చెక్ చేయండి ఏది మీకు హయ్యెస్ట్ మనీ అనేది సో మీకు క్యాష్ బ్యాక్ కానీ లేకపోతే ఆఫర్లో వస్తుందో అదైతే మీరు సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. సో ఇక్కడ డిఫరెంట్ కైండ్ ఆఫ్ పేమెంట్ మెథడ్స్ అయితే ఉంటాయి. సో ఫోన్పే కానీ లేకపోతే పేటిఎం కానీ వాట్ కైండ్ ఆఫ్ ఇలా మనకి 60% ఆఫర్ ఇలా మనకి చాలా కనిపిస్తాయి. సో నేనైతే ఫస్ట్ది నాకు సో 30% ఫ్లాట్ అండ్ ఆల్సో 137 rupees అయితే సో ఇది కనిపిస్తుంది కదా, దీనికి ట్యాప్ టు అప్లై అని క్లిక్ చేయండి. వన్స్ మీరు అప్లై చేయగానే ఇక్కడ చూడండి మనకి సో ఆటోమేటిక్గా యూ సేవ్డ్ 137 rupees అని మనకైతే ఒక మెసేజ్ అయితే వచ్చింది కదా పాపప్ లాగా. ఇక్కడ మనకి చూసుకుంటే పైన చూడండి 157 rupees అయితే మనం ఈ ఆర్డర్ పేన్ అయితే సేవ్ చేసామని చెప్పి వాళ్ళు చూపిస్తున్నారు. ఇక్కడైతే మనకి కూపన్స్ ఇప్పుడు చూసినట్టే, ఒకవేళ మీరు రిమూవ్ కొట్టారనుకోండి ఎప్పుడైనా సో రిమూవ్ కొడితే మీకైతే ఈ 137 rupees అయితే మీకు అప్లై కాదు, అది మీరు గుర్తుపెట్టుకోండి అప్లై చేసుకొని ఉంచుకోవాలి. అండ్ ఆల్సో ఇక్కడ మనకి ఐటమ్ చూసుకుంటే 458 rupees అయితే ఉంది. మన ఆఫర్లో మొత్తం అన్ని ఆఫర్స్ కలుసుకుంటే మనకి సో సేవ్ అయిందంతా 157 rupees అయితే సేవ్ అయింది. అండ్ ఆల్సో మనకి గ్రాండ్ టోటల్ వచ్చేసరికి 338 అంటే మనం 458 rupees అయితే మనం ఆర్డర్ ఇచ్చాము, అది మనకి ఓన్లీ 338 rupees అయితే సో ఈజీగా మనకైతే సో వచ్చిందని చెప్పి వీళ్ళు చెప్తున్నారు.
సో సింపుల్ గైస్ ఇంతేని. ఈ విధంగా మీరైతే కోడ్ కూపన్స్ అవన్నీ అప్లై చేసుకోవాలి మస్ట్ అండ్ షుడ్గా. అలా అయితేనే మీకైతే సో చాలా మంచిగా అయితే మీరు సో తక్కువ ప్రైస్కి అయితే మనం ఏవైతే ఫుడ్ ఐటమ్స్ ఉన్నాయో అవన్నీ ఆర్డర్ చేసుకోవచ్చు. ఇంకా ఫైనల్ టూ స్టెప్స్ ఉన్నాయి. అవి ఏంటంటే యాడ్ అడ్రస్ ఉంది కదా, అదైతే మీరు సింపుల్గా లొకేషన్ అనేది సెలెక్ట్ చేసుకొని మీరు యాడ్ అడ్రస్ అనేది ఇచ్చుకోవచ్చు. అండ్ ఇక్కడ చూడండి మనకి క్యాష్ ఆన్ డెలివరీ అని చెప్పి మనకి టాప్ అంటే బాటమ్ లెఫ్ట్లో ఉంది కదా, అది క్లిక్ చేయండి. సో ఇక్కడ క్లిక్ చేస్తే మీకు ఏంటంటే పేమెంట్ మెథడ్స్ అయితే ఉంటాయి గాయస్. సో ఫర్ ఎగ్జాంపుల్ మీరు ఫోన్పే కానీ పేటీఎం యూపీఐ కానీ యూజ్ చేయొచ్చు, లేదు అనుకుంటే మీరు వ్యాలెట్స్ నుంచి యూజ్ చేయొచ్చు, ఆర్ఎల్స్ నెట్ బ్యాంక్ కానీ క్రెడిట్ డెబిట్ కార్డ్ వాటర్ ఇట్ ఈస్. సో యూ హ్యావ్ ఎనీ అయితే మీరు కైండ్ ఆఫ్ సో పేమెంట్ మెథడ్ యూజ్ చేయొచ్చు. పే ఆన్ డెలివరీ అని ఉంది కదా, సో ఇక్కడ మనకి క్యాష్ ఆన్ డెలివరీ అని చెప్పి ఒక ఆప్షన్ అయితే కనిపిస్తుంది. మీరు క్యాష్ ఆన్ డెలివరీ కూడా మీరు చేసుకోవచ్చు, అంటే మీ ఇంటికి వచ్చిన తర్వాత మీరు క్యాష్ అనేది ఇవ్వచ్చు. సో ఈ కైండ్ ఆఫ్ మెథడ్ని సెలెక్ట్ చేసుకోండి. సింపుల్గా మీ యొక్క లొకేషన్ అనేది ఎనేబుల్ చేసుకోండి ఫస్ట్ యాప్ ఓపెన్ చేసిన వెంటనే. సింపుల్గా మీరు నెక్స్ట్ స్టెప్ అనేది క్లిక్ చేశారనుకోండి, ఆటోమేటిక్గా మీ యొక్క ఫుడ్ ఐటమ్ యొక్క సో ఆర్డర్ అనేది అయితే వాళ్ళకి రీచ్ అయిపోతుంది గైస్. సో ఇంతే గైస్, చాలా సింపుల్గా అయితే మీరు ఈ విధంగా జొమాటో యాప్ అనేది యూజ్ చేసి సో మీరు ఏ విధంగా ఫుడ్ అనేది ఆర్డర్ ఇవ్వాలి అండ్ ఆల్సో ఏ విధంగా ఐటమ్స్ అనేది చూస్ చేసుకోవాలి అనేది ఈ వీడియోలో కంప్లీట్గా చెప్పాను గైస్. సో గైస్ ఇది వీడియో గైస్ ఈ వీడియో నచ్చితే మన ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసి వీడియో లైక్ అండ్ షేర్ చేయండి.